พระเถรานุเถระเจ้าคณะพระสังฆาธิการ ซึ่งมีหลวงพ่อเจ้าคณะจังหวัดทุกจังหวัด หลวงพ่อเจ้าคณะอำเภอทุกอำเภอ หลวงพ่อเจ้าคณะตำบลทุกตำบล ท่านเจ้าอาวาสทุกวัด เจริญสุขสวัสดีท่านสาธุชนญาติโยมพุทธบริษัทตังหลาย วันนี้เป๋นวันโอกาสอันดีงามตี้ตรงกับวันจันทร์ตี้ 3 เดือนมีนาคม พุทธศักราช 2568 ค่ำคืนโอกาสกาลบัดนี้ อาตมาภาพ พระครูปลัดสิริมงคล ธีระญาโณ เจ้าอาวาสวัดทาสบเมย ประธานหน่วยอบรมประชาชนประจ๋ำตำบลทาขุมเงิน ทาแม่ลอบ อยู่ตี้อำเภอแม่ทา จังหวัดละปูน ได้มีโอกาสมาออกรายก๋านล้านนาอู้จ๋าธรรม ซึ่งค่ำคืนในวันนี้ ก็เป๋นค่ำคืนตี้ได้มาแสดงพระธรรมเตสนาบรรยายธรรมะ เดี่ยวรูปเดียวต๋นเดียวหาเหมาะ เพราะว่าหลวงพ่อต้านพระครูจันทสรการ เจ้าอาวาสวัดทุ่งหมื่นน้อย ท่านพระครูปลัดกิตติพงศ์ กิตติโสภโณ ด็อกเตอร์ รองเจ้าอาวาสวัดสันขยอม ซึ่งตังสองรูปนั้นเป๋นพระนักเตสน์ประจ๋ำรายก๋านของเฮา ก็ได้ติดศาสนกิจ มีงานขาวดำในบ้าน แล้วก็เพิ่งเสร็จจากงานปอยหลวงวัดสันขยอม อำเภอสันทราย จังหวัดเจียงใหม่ ครูบาอาจ๋ารย์แถมหลายรูป ก็ได้ติดศาสนกิจเหมือนกั๋น จึงมีอาตมาภาพพระครูปลัดสิริมงคลได้มาอู้จ๋าธรรมะอยู่ต๋นเดียวในค่ำคืนในวันนี้ ก็ต้องขอกราบขอบพระคุณในเมตตาธรรมของท่านอาจ๋ารย์พระครูโสภณปริยัติ ซึ่งได้ดูแลควบคุมระบบรายก๋าน มีก๋านแพร่ภาพออกตางโซเชียลเนาะ ตางเฟซบุ๊ก ตางเว็บไซต์ ตางยูทูบ แล้วก็แอป เปิ้นฮ้องว่าสตรีมยาร์ด แล้วก็ยังมีก๋านถ่ายทอดเสียง ผ่านตางสถานีวิทยุ ไปหลายจังหวัดในภาคเหนือ ก็ขอเจิญจวนเน่อคณะศรัทธาญาติโยมอยู่ตางใด ได้ฮับฟังรายก๋านล้านนาอู้จ๋าธรรม ก็สามารถตั๊กตายเข้ามารายก๋านได้ ก่อนตี้จะได้อู้ได้จ๋านั้น ก็จะได้ขอเปิดเพลง ซึ่งเป๋นเพลงประจ๋ำวัดของวัดทาสบเมย ตำบลทาขุมเงิน อำเภอแม่ทา จังหวัดละปูน ซึ่งแต่งโดยคณะศิลปินธรรมะ แล้วก็หนึ่งเดอะสะล้อเป๋นผู้ขับร้อง แล้วก็ผสมเสียงดนตรี ก็จะบอกเล่าเรื่องราวของวัดทาสบเมย เพื่อรอคณะศรัทธาญาติโยมตังหลาย ตี้ก่ำลังหมุนคลื่นมาฮับฟังรายก๋านนี้ และชมก๋านไลฟ์สด แล้วก็กระเดี่ยวช่วงนี้ก็จะได้เปิดเพลงสัก 2-3 นาที หื้อญาติโยมตังหลายฟัง เป๋นเพลงธรรมะของวัดทาสบเมย อำเภอแม่ทา แดนฟ้าแห่งเมืองละปูน ดินแดนแห่งฝัน สร้างสรรค์นักศิลป์นักบุญ จังหวัดละปูน เลื่องชื่อวัดวาอาราม วัดพระศพเมยหากได้มาเยือน เปรียบเสมือนได้มาเยือนแดนสวรรค์ รัชกาลที่ 9 เสด็จมาปวงชนตื้นตัน อิ่มบุญชั่วกาล สืบสานเศรษฐกิจพอเพียง วิหารงามดี เจดีย์งามสง่า รอเก้าทรงเสด็จมา ศรัทธามีศีลธรรม เศรษฐกิจพอเพียง ตามรอยพ่องามเลิศล้ำ หนึ่งในสยาม ความงามแห่งผาศพเมย พระครูปลัดสิริมงคล ท่านอุทิศตน สร้างกุศลรวมใจศรัทธา สร้างวัดต้นแบบ เผยแผ่ธรรมวิปัสสนา อำเภอแม่ทา แดนนาบุญ ลำพูนเมืองงาม วิหารงามดี เจดีย์งามสง่า รอเก้าทรงเสด็จมา ศรัทธามีศีลธรรม เศรษฐกิจพอเพียง ตามรอยพ่องามเลิศล้ำ หนึ่งในสยาม ความงามแห่งผาศพเมย พระครูปลัดสิริมงคล ท่านอุทิศตน สร้างกุศลรวมใจศรัทธา สร้างวัดต้นแบบ เผยแผ่ธรรมวิปัสสนา อำเภอแม่ทา แดนนาบุญ ลำพูนเมืองงาม อำเภอแม่ทา แดนนาบุญ ลำพูนเมืองงาม มาเยือนแม่ทา เจิญทำบุญวัดผาศพเมย มาเยือนแม่ทา เจิญทำบุญวัดผาศพเมย ก็ขอยินดีต้อนฮับคณะศรัทธาสาธุชนญาติโยมตังหลายเข้าสู่รายการ ล้านนาอู้จ๋าธรรม ก่อนตี้จะได้บรรยายธรรมะนั้นก็ประกาศข่าวประชาสัมพันธ์ ขอเจิญพุทธศาสนิกชนทอดผ้าป่าสามัคคีปี๋ใหม่เมือง สร้างอุโบสถในวันตี้ 15 เมษายน 2568 เวลา 9 โมง 59 นาที ตี้วัดอินทปัญญาราม บ้านก้องฝาย ตำบลบ้านปิน อำเภอลอง จังหวัดแพร่ เพื่อมุงหลังคาอุโบสถ 3 in 1 สามในหนึ่ง โดยโครงการมุงด้วยเมทัลชีท ต๋ามก๋ำลังศรัทธาและเจตนา ติดต่อสอบถามท่านพระครูโสภณ ปริยัตโท 083-324-7984 พระครูสังฆรักษ์อำนาจ ธีรวิริโย เจ้าอาวาสวัดอินทปัญญาราม โทร 099-249-9395 นั่งอู้จ๋าไป เปิดเพลงวัดทาสบเมย ตำบลทาขุมเงิน อำเภอแม่ทา หื้อญาติโยมฟัง ดักแซบดักวอย ปอมีใผตั๊กเข้ามาเป๋นก๋ำลังใจ๋หื้อตุ๊เจ้ากำแล้วเนาะ เพลงนี้ก็เป๋นก๋านสื่อเถิงบอกเล่าเรื่องราวประวัติของวัดทาสบเมย ซึ่งเป๋นเพลงตี้มีเนื้อหาสารธรรมดีๆ แล้วก็มีเรื่องราวของประวัติศาสตร์ ตลอดจ๋นเถิงเรื่องราวดีๆ ของวัด หื้อศรัทธาญาติโยมฟัง เพราะว่าวัดเป๋นศูนย์กลางของ ศูนย์กลางสิ่งรวมใจ๋ เป๋นศูนย์รวมใจ๋ของปี้น้องศรัทธาจาวบ้าน วัดทาสบเมยนั้นเป๋นวัดเก่าแก่ เป๋นวัดพัฒนาตั๋วอย่าง ปี๋นี้ก็อายุได้ 122 ปี๋แล้วเน่อ ศรัทธาญาติโยมตังหลาย ครั้งนึ่งเมื่อปี๋ 2528 ในหลวงรัชกาลตี้ 9 ได้ทรงเสด็จเยี่ยมราษฎรตี้วัดทาสบเมย ในเพลง ซึ่งพระองค์ท่านนั้นได้พระราชทานปรัชญาเศรษฐกิจพอเพียง ก็คือพอดี พอประมาณ มีเหตุมีผล มีภูมิคุ้มกันในตั๋วตี้ดี หื้อคนอำเภอแม่ทาได้น้อมนำไปประพฤติปฏิบัติ ทำหื้อโครงก๋านดีๆ ของพระองค์นั้นก็คือโครงก๋านในพระราชดำริ ก๋านสร้างอ่างเก็บน้ำแม่เมย ซึ่งเป๋นแหล่งน้ำแหล่งใหญ่ของอำเภอแม่ทา แต่ก่อนนี้อำเภอแม่ทานี่แล้ง น้ำใจ๊สอยในก๋านเกษตรบ่ค่อยพอเพียง ก็เย็นร่มพระบารมีตี้ในหลวงรัชกาลตี้ 9 ได้มาสร้าง ปัจจุบันนี้อำเภอแม่ทาก็ได้อาศัยน้ำจากอ่างแม่เมยในก๋านทำเกษตรกรรม ทำหื้อประชากร ประชาชนในพื้นที่อำเภอแม่ทานั้น ก็มีเศรษฐกิจตี้ดีในก๋านเพาะปลูก ก๋านทำนาทำไฮ่ เยียะสวนเหมือนลำไย หอมเตียมเป๋นของดี ดังกำขวัญประจ๋ำจังหวัดละปูนว่า พระธาตุเด่น พระรอดขลัง ลำไยดัง กระเทียมดี ประเพณีงาม จามเทวี ศรีหริภุญชัย โอ้ อู้ไปเกือบ 20 นาที มีใผตั๊กเข้ามาสักคน วันนี้จะได้อู้จ๋าเกี่ยวกับหลักธรรมกำสอนในตางพระพุทธศาสนา เป๋นธรรมะใก้ตั๋ว เป๋นธรรมะตี้ฟังง่ายๆ ละอ่อนฟังได้ คนใหญ่ฟังดี เรียกว่าเป๋นหลักธรรม ฆราวาสธรรม หรือธรรมะสำหรับจาวบ้านผู้ครองเรือน มาอู้มาจ๋าหื้อศรัทธาญาติโยมตังหลายฟัง ต้องขออภัยเน่อ วันนี้อำเภอแม่ทานั้น หมอกควันไฟ ค่า PM สูง ทำหื้อแสบต๋าแสบจมูกไปหมด อาตมาภาพก็เมื่อติ๊ดก่อนนี่บ่ได้มาออกรายก๋าน เพราะว่าไซนัสอักเสบ จ๋ำได้อยู่ว่าเตศน์ธรรมเมืองเดี่ยวเมื่อติ๊ดซืนปู้น เมื่อวันจันทร์ก่อน บ่ใจ้จันทร์ตี้แล้วนะ จันทร์ถัดไป เจ็บคอแล้วก็ไอ สมาเต๊อะ คัดจมูก น้ำมูกไหล ไข้ขึ้นหลายวัน ต๋อนนี้อาก๋านก็ยังบ่ค่อยดีขึ้นมาเตื้อ แต่ก็ใจ๋ยังสู้อยู่ ศรัทธาญาติโยมเฮาก็มาเป๋นก๋ำลังใจ๋ตั๊กตาย อยู่แห่งหนตำบลใน ฟังภาพและเสียงชัดเจน บ่ชัดเจนก็ตั๊กมาได้เน่อ ถ้าฟังบ่ได้ บ่ได้บุญนะ ตุ๊เจ้าบ่ฮู้มีใผฟังพ่อง ก็จะอู้ไปเอี้ย ถ้ามีคนตั๊กมาก็จะพิมพ์เข้ามาก็จะได้ตั๊กได้ตายไป ธรรมะ ฆราวาสธรรมนี่ปรากฏอยู่ในพระไตรปิฎกเน่อ ญาติโยมตังหลาย เป๋นพระไตรปิฎกนี่ก็เป๋นคัมภีร์ตี้จารึกหลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มีทั้งพระวินัยปิฎก นั่นก็คือข้อห้ามเป๋นเรื่องของศีล ตี้พระเจ้าทรงห้ามนี่ก็คือวินัย วินัยของตุ๊เจ้า วินัยของภิกษุณี ภิกษุณีประเทศไทยเฮาบ่าเดี่ยวนี้ก็มีละ แล้วก็เป๋นพระสูตร เรียกว่าพระสุตตันตปิฎก ก็จะเป๋นเรื่องของพระสูตรตี้พระพุทธเจ้าได้ทรงแสดงธรรม อ้างอิงเกี่ยวกับบุคคล สถานตี้ เป๋นเรื่อง เป๋นเรื่อง ตลอดจ๋นเถิงเนื้อหาในพระสูตรนั้นเป๋นจาใด เป๋นจาใดเนาะ แล้วก็พระอภิธรรม พระอภิธรรมปิฎก นี่ก็จะเป๋นหลักธรรมจั๊นสูง จิตเจตสิก รูปนิพพานบัญญัติมายัง เป๋นธรรมะจั๊นสูง วันนี้จะอู้หลักธรรมฆราวาสธรรม ก็คือปรากฏอยู่ในพระไตรปิฎก สังยุตตนิกาย สคาถาวรรค ว่าฆราวาสธรรมสี่ หมายถึงธรรมะสำหรับฆราวาส สำหรับจาวบ้าน หรือธรรมะสำหรับผู้ครองเรือน มีอยู่สี่ประก๋านตวยกั๋น นึ่ง นั้นก็คือสัจจะ แปลว่าความจริงใจ๋ ประก๋านตี้สอง ธรรมะ คือความข่มใจ๋ ประก๋านตี้สาม ขันติ คือความอดทน และประก๋านตี้สี่สุดท้ายก็คือจาคะ แปลว่า ความเสียสละ คนเฮาเกิดมาเป๋นคนน่ะ ศรัทธาญาติโยม จะต้องมีธรรมะ มีคุณธรรมอยู่ร่วมกั๋นในสังคม เพื่อเป๋นแนวประพฤติปฏิบัติ หื้อเกิดความสงบสุขเรียบร้อยดีงาม จ้วยเหลือเกื้อกูล คุณธรรมหื้อเกิดขึ้น ทำหื้อสังคมนั้นน่าอยู่ แล้วก็ทำหื้อชีวิตเฮานั้นมีคุณค่า มีความหมาย อันดับแรก คนตี้ครองเรือนอยู่ตวยกั๋นเนี่ย ปี้น้องจาวบ้าน สิบซาวจาวบ้าน คณะศรัทธาญาติโยม เนี่ยเรียกว่าฆราวาส ผู้ครองเรือน ข้องเกี่ยวกับเรือน ส่วนตุ๊เจ้าอาตมาภาพเขานี่ก็เรียกว่าเป๋นบรรพชิต บรรพชิตก็แปลว่า ผู้ไม่ข้องเกี่ยวกับเรือน เป๋นผู้ออกบวช สละแล้วความสุขจากบ้านจากเฮือน เปิ้นว่าความสุขทางโลกนั้นมีเพียงชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม อันดับแรกนั้นเฮาจะต้องมีสัจจะ คือความจริงใจ๋ต่อกั๋นและกั๋น นี่นา ศรัทธาญาติโยมตังหลาย เฮาเป๋นปี้น้องจาวบ้าน เป๋นศรัทธาครองเรือน หื้อมีความซื่อตรงจริงใจ๋ต่อกั๋นเน่อ เวลากึ๊ดอะหยังก็หื้อกึ๊ดในสิ่งตี้สามารถทำได้เนาะ แล้วก็เวลาอู้เวลาจ๋าอะหยังฮับปากใผ ก็ต้องฮับผิดชอบกำอู้ ทำให้ได้ เนี่ย บ่ใจ้ว่าฮับปากลอยๆ พอเถิงเวลาก็หายแซบหายสอย นี่เปิ้นฮ้องว่าฮับปากแต่กำอู้กำจ๋า เป๋นสัญญากำปาก โบราณว่าลิ้นมันบ่มีกระดูก คนเฮาก็ฮับปากเปิ้นไปพ่อยๆ อาสาเปิ้นไปพ่อยๆ พอเถิงเวลาแล้ว ทำบ่ได้ อู้เนี่ย ปะโถ โถ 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 ธัมโม สังโฆ บางคนนี่กำอู้อยู่ป๋ายฟ้าปู๊น บางคนกำอู้นี่ทฤษฎี ทฤษฎีนี่ผ่ออย่างเป๋นแบบ เป๋นโครงก๋านแบบใหญ่โตมโหฬาร หรือเป๋นเรื่องดีๆ ตี้ โอ้ น่าสนใจ๋ แต่เวลาเปิ้นหื้อทำจริงๆ แล้วบ่เยียะสักกำ ศรัทธา เนี่ยเปิ้นฮ้องว่าคนบ่มีสัจจะ บ่มีความจริงใจ๋ ในตางพระพุทธศาสนา พระพุทธเจ้าทรงสอนว่า สัจจัง เว อมตะ วาจา แปลว่าความสัตย์แลเป๋นวาจาไม่ตาย หมายความว่ากำอู้กำจ๋าตี้เป๋นความจริง สัตย์จริงนั้นเป๋นสัจจวาจ๋าตี้ปรากฏอยู่ในโลก บ่มีวันสูญหายสลายไป แม้ผู้กล่าวจะจากโลกนี้ไปแล้ว เช่น สัจธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า แม้พระองค์นั้นจะทรงเสด็จดับขันธ์ปรินิพพานไป 2568 ปี๋ละ แต่ว่าพุทธพจน์หลักธรรมกำสอนเหล่านั้น ยังคงเป๋นสัจธรรมความจริง อยู่กู้กับโลกเฮา ใผจะเอาเหตุเอาผลมาคัดมาค้านมาแย้งก็ตึงบ่ได้ เพราะว่าสัจธรรมนั้นเป๋นเหตุผลตี้ต๋ายตั๋ว บ่มีเหตุผลใดๆ ตี้จะมาคัดค้านได้ เช่น คนเฮาเกิดมาแล้วจะต้องแก่ เจ็บ และก็ต้องต๋ายไป คนเฮาก็มาเถียงว่า เออ คนตี้เป๋นอมตะมันจะมีก่อ ยิ่งตะวานี้หันข่าวเปิ้นมีบริษัท สามารถผ่าตัดต่อหัวมนุษย์คนเฮาเนี่ย ศรัทธาญาติโยม ไปกับร่างใหม่ๆ เป๋นหุ่นยนต์นะ หุ่นยนต์สามารถผ่าตัดแตนมนุษย์ แตนหมอ แตนคนได้ เอาหัวคนเนี่ยไปต่อกับคอร่างร่างนึ่ง แล้วก็จะต้องประสานเส้นเลือดก็ดี เส้นประสาทก็ดี แล้วก็จะต้องมีอาการโคม่าอยู่ 4 ติ๊ด จากนั้นก็ความคิด สมอง อะหยังต่างๆ นานาน่ะ ชีวิตก็จะเป๋นชีวิตใหม่ ร่างใหม่ ก็เป๋นตี้น่าเป๋นห่วงว่าแหมหน่อยนี่ คนเฮาอะ ก็อาจจะ คนตี้มีเงินมีทองก็อาจจะซื้อชีวิตคนอื่นมาต่อชีวิตตั๋วเก่า คนตุ๊กข์คนยากก็ลำบากนะ ศรัทธาญาติโยม แล้วก็ถ้าสมมุติมีก๋านขโมยร่างก๋ายมนุษย์คนเฮาไป แล้วก็เอาไปทำจะอั้น มันก็ผิดกฎหมาย ผิดศีลธรรมต่อไป นี่สัจธรรมเกิดขึ้นตั้งอยู่ดับไปนะ แล้วก็ยังเป๋นสัจธรรมความจริงมาจ๋นเถิงปัจจุบันนี้ แม้ 2565 ปี๋ละ ศรัทธาญาติโยมตังหลาย สัจธรรมความจริงก็ยังเป๋นสัจธรรมความจริง ความจริงก็คือความจริง ย่อมไม่เปลี่ยนแปลงไป ดังนั้นสัจจะเนี่ย ความจริงใจ๋จึงเป๋นเรื่องสำคัญในครอบในครัว ยกตั๋วอย่างง่ายๆ เช่น สามีภรรยาหรือผัวเมีย บ่มีสัจจะความจริงใจ๋ต่อกั๋น บ่ซื่อบ่ใสต่อกั๋น ก็จะทำหื้อครอบครัวนั้นบ่มีความสุข บ้านแตกสาแหรกขาด เกิดปัญหาก๋านนอกใจ๋คู่ครอง ผัวก็ไปมีเมียน้อย เมียก็ไปมีผัวน้อย เป๋นต้น นี่ก็คือจะต้องมีสัจจะต่อกั๋น ซื่อใสต่อกั๋น ฮักกั๋น จริงใจ๋ต่อกั๋น แล้วก็ในครอบในครัวบ่ปอ ในสังคม ทุกคนก็อย่าใส่หน้ากากเข้าหากั๋น ยกเว้นหน้ากากอนามัย เพราะว่าป้องกั๋นโรคโควิดบ่ปอ ป้องกั๋นโรคหวัด บ่าเดี่ยวนี้ก็มีโรคไข้ อีดำอีแดง ลิ้นเป๋นตุ่มเป๋นหนอง โอ้ น่ากลัวเน่อ ไข้ไวรัสไข้หวัดใหญ่ก็ระบาดนะเมาะ ศรัทธาญาติโยม ดังนั้นก็พยายามปิดจมูก ฝุ่น PM หมอกควันไฟป่าก็นัก ทั้งๆ ตี้ตางราชก๋านเปิ้นก็ห้ามคนเฮาจะไปเผาตี้โล่งแจ้งเน่อ จะไปเผาป่าเผาดอย เขาก็ตึงลึกตึงบ่ฟังแต๊ ศรัทธาญาติโยม อันนี้เป๋นบาปเป๋นกรรมแต๊นะ เผาคนเผาป่าเผาดอยนี่ตุ๊เจ้าบ่ใจ้ว่าเน่อ อันนี้ก็จะเป๋นวิบากกรรมใหญ่หลวงมโหฬาร บาปหนาขบหัวกิ๋นหัว พอเผาป่าเผาดอย ทำหื้อสิงสาราสัตว์ต๋าย ลูกเต้าของสิงสาราสัตว์ต๋าย บ่ใจ้น้อยๆ ต๋ายเป๋นหลายแสนหลายล้านตั๋ว บางอย่างสูญพันธุ์ไปเลย แล้วก็ทำหื้อเกิดมลภาวะเป๋นพิษ คนสูดอากาศหมอกควันเข้าไป ก็ทำหื้อเป๋นหวัดเป๋นไอ เป๋นไซนัสอักเสบ เป๋นภูมิแพ้ หลายคนก็ป่วยเป๋นโรคมะเร็งปอด แหมหน่อยวิบากกรรมตี้เผาป่าเผาดอยน่ะ ก็จะส่งผลหื้อชีวิตคนตี้เผาป่าเผาดอยมันฮ้อนมันไหม้ ฮิบ่มาก๊าบ่ขึ้น อันนี้บ่ได้แจ้งได้ทราบใผเน่อ มันจะฮ้อน แล้วก็แหมหน่อยก็จะถูกไฟไหม้บ้าน ถูกวิบากกรรมเผาลนจิตใจ๋ แล้วก็อาจจะต๋ายด้วยวิบากกรรมก็คือเจอไฟคลอกต๋าย หรือถูกไฟนรกหมกไหม้อยู่หั้นน่ะ บ่ได้ไปผุดไปเกิด อันนี้ก็เพราะว่าผลกรรมตี้เผาป่าเผาดอย ดังนั้นก็จะไปเผาในตี้โล่งตี้แจ้งเน่อ ศรัทธาญาติโยม เป๋นบาปเป๋นกรรม คนภาคเหนือเฮาบ่าเดี่ยวนี้เศรษฐกิจสุดซบเซา คนต่างชาติ คนต่างจังหวัดต่างประเทศเปิ้นบ่ใค่มาแอ่วละ เพราะเปิ้นกั๋วมาสูดหมอกควันไฟป่า ตำหื้อตี้พักโรงแรม สถานตี้ท่องเที่ยว ก๋านค้าก๋านขายต่างๆ นานาก็ได้รับผลกระทบเหมือนกั๋นหมด แม้แต่บ้านจัดสรรก็จ่ม เพราะอะหยัง คนบ่มาจองบ้านจัดสรรในภาคเหนือเฮาละ เพราะเปิ้นกั๋วมาเจอหมอกควันไฟป่า แล้วกั๋วเป๋นมะเร็งปอดกั๋น ถุงลมโป่งพอง ไอคอกๆ แคกๆ แคกๆ คอกๆ ดังนั้นก็ยั้งเน่อ ใผตี้เผาป่าเผาดอยนะ จะจังตุ๊เจ้าก็แล้วแต่เต๊อะ อุตส่าห์เตือนด้วยความหวังดี นอกจากจะผิดกฎหมายบ้านเมืองแล้ว ก็ยังเป๋นบาปเป๋นกรรมติดตั๋วไป สืบไปในภายภาคหน้า ถูกไฟไหม้ตลอดไป เกิดจาติใดก็ไฟจะไหม้ตั๋วเก่า ไฟจะไหม้บ้าน แล้วก็ฮิบ่มาก๊าบ่ขึ้น แล้วเกิดจาติใดก็จะต๋าย เพราะว่าถูกไฟคลอกไฟไหม้นั่นน่ะ อันนี้ก็เพราะว่าวิบากกรรมตี้เผาป่าเผาดอย หื้อเปิ้นต๋าย หื้อเปิ้นเจ็บ หื้อเปิ้นเป๋น เปิ้นก็ทราบก็แจ้งกั๋นตวย นี่ก็คือวิบากกรรมตี้ทำ คนเฮาทำกรรมดีก็ได้ฮับผลดี คนไหนทำกรรมชั่วก็ได้ฮับกรรมชั่วเน่อ กรรมใผกรรมมัน ตุ๊เจ้าบ่เกี่ยวเนาะ ต่อไปประก๋านตี้สองต่อมา ธรรมะ คนเฮาเป๋นฆราวาสจาวบ้านอยู่ร่วมกั๋นในสังคมก็หื้อมีธรรมะ ก็คือความข่มใจ๋ ก็คือฮู้จักควบคุมจิตใจ๋ แก้ไขข้อบกพร่อง กำโบราณเปิ้นได้กล่าวไว้สอนใจ๋อย่างน่าคิดว่า คนดีชอบแก้ไข คนจัญไรชอบแก้ตัว คนชั่วชอบติ คนขี้จิ๊มักมีไว้กิ๋นคนเดียว นี่ โบราณเปิ้นว่าอั้น ฟังผ่อดีๆ น่ากึ๊ดนะศรัทธา คนดีนี่ชอบแก้ไขลอ คนจัญไรนี่ชอบแก้ตั๋ว คนดีนี่จะมักตรวจสอบตั๋วเก่าอยู่เสมอ ว่าเฮาผิดพลาดบกพร่องมาหยัง ใผเล่าหน้าจ๋าขวัญเฮา เอ๊ะ มันแต๊ก่อ เหมือนเขาว่าก่อ ถ้ามันแต๊อย่างเขาว่า เปิ้นจะแก้ไขปรับปรุง อย่างตุ๊เจ้าไปเตสน์ บางคนก็ว่า เตสน์เสียงก้อยเน่อ ตุ๊เจ้าก็จะต้องอู้เสียงหื้อมันดังๆ บางทีก็อู้เสียงดังแล้ว เขาก็ยังบ่ได้ยิน ถามว่าขนาดอู้เสียงดัง ใจ๊ไมค์ราคาแปงๆ เครื่องเสียงใหญ่เบละเบล่น เร่งจ๋นไมค์ปอหอน ยังบ่ได้ยินเตื้อกา ก็ยังบ่ได้ยินเตื้อ เพราะอะหยัง ปรากฏว่าคนฟังหูตึง หูตึง หูหนวก หูบ่ค่อยดี ก็เลยมาโต้ษไมค์ โต้ษเครื่องเสียง โต้ษตุ๊เจ้า เสียงก้อย แล้วก็คนจัญไรนี่ชอบแก้ตั๋ว เป๋นจาใด คนตี้เป๋นคนบ่ดี เปิ้นเตือนหยังด้วยความหวังดีก็บ่ฟัง เป๋นคนขี้โขดขี้มิ่ง โต้ษไปหมดสะปะ โต้ษป้อ โต้ษแม่ โต้ษปี้ โต้ษน้อง โต้ษเปื้อนบ้านจาวจอง โต้ษมิตรสหาย ยามตุ๊กข์ยามไร้มีใผจ้วย แต่ตั๋วเก่าบ่เกยฮิหาทำมาหากิ๋น บ่เกยไปจ้วยใผ เอาเข้าเอาเข้าโต้ษใผบ่ได้ โต้ษเวรโต้ษกรรม ว่าศรัทธา โต้ษเวรโต้ษกรรม โต้ษสะปะสะเปด โต้ษเตวดาฟ้าดิน โต้ษหั้นโต้ษนี่สะปะ เอาไปเอามาตุ๊เจ้าเตียวบิณฑบาตก๋ายมาแล้ว โต้ษตุ๊เจ้า หาว่าชีวิตตั๋วเก่าเป๋นจาอี้ ก็เป๋นเพราะว่ามาปะตุ๊เจ้านะ ก็เลยไปตกเบ็ดใส่ป๋าหยังก็บ่ได้ เพราะมาหันตุ๊เจ้าเตียวบิณฑบาต อันนี้มันบ่เกี่ยวกั๋นเลยนะ ศรัทธาญาติโยม คนเฮานั้นจะดีจะชั่วมันอยู่ตี้ตั๋วของเฮา ดังนั้นก็ต้องฮู้จักข่มใจ๋ ระงับยับยั้งชั่งใจ๋ หักห้ามใจ๋ตั๋วเอง อย่าหื้อตั๋วเก่าตกเป๋นทาสของจิตใจ๋ อย่าทำอย่างต๋ามใจ๋ตั๋วเก่า เฮาจะหื้อคนอื่นมาเหมือนใจ๋เฮาหมดเนี่ย มันเป๋นไปบ่ได้ จะหื้อปี้น้องจาวบ้าน หื้อตุ๊เจ้า หื้อคนตังหลายมาเหมือนใจ๋เฮาน่ะ มันเป๋นไปได้ยาก มันเป๋นไปบ่ได้ ดังนั้นเฮาต้องฮู้จักข่มจิตข่มใจ๋ โดยเฉพาะก๋านกึ๊ด ก๋านพูด ก๋านทำเนี่ย จะต้องฮู้จักข่มจิตข่มใจ๋ แล้วก็จะทำหื้อชีวิตเฮานั้นมีความสุขในก๋านครองเหย้าเฝ้าบ้านครองเรือน ก็อู้มาสองข้อละ เดี๋ยวนี้เลยมาเกิ่งชั่วโมงกับ 5 นาที ก็ยังดักแซ็บดักวอย บ่มีใผตั๊ก อู้จ๋ามารายงานผลก๋านสดับฮับฟัง ว่าเป๋นใดพ่อง ญาติโยมก็ อาตมาก็แชร์มาตางเฟซบุ๊ก มีคนกดไลก์เหียสองคน สองคนบ่ดาย คนตั๊กคนตวยบ่มีแต๊ มันล่างจะอู้คนเดียวก็บ่ได้ยินเสียงเฮาอะ ก็ว่าไมค์ลืมเปิดไมค์ก็ว่าได้นะ ใผบ่ได้ ใผมาฟังเฮาสักคนตะ อ่ะ ต่อไปจะได้อู้ข่าวเกี่ยวกับก๋านอู้หรือกำพูดของคน มีคติธรรมตวย มีเนื้อหาสาระธรรมม่วนงันสันเล้าตวย เป๋นกำบ่าเก่าโบราณ เปิ้นว่าคนอู้นัก คนจัง ใจ้ปะ คนอู้ดัง คนฟังชัด คนอู้บ่มีวรรค คนอู้โวย คนอู้ตวยจ่มตวย คนอู้แซ่ม คนอู้เฮง คนอู้ก่อม็อบ โมสังโฆ ถ้าจะแต๊เนาะ คนอู้บ่ถอบ คนอู้กั๊ก คนอู้หนักๆ คนอู้ปราศรัย คนอู้ต๋ามกฎหมาย คนอู้เป๋นอัยก๋าน เนี่ย คนอู้แล้วจื้นบาน คนอู้ชม ตั๊กมาหนึ่งลายแล้วเน่อ ใผบ่ฮู้เน่อ เดี๋ยวขอแสดงโชว์ข้อความมาหื้อใหม่ บ่ตันได้ผ่อสักกำ ตั๊กมาแวบเดียว โอ้ ดีอกดีใจ๋ สายแรกแหกมาน คนอู้แป๋งหน้าง้ม คนอู้มีพิรุธ นี่ คนอู้มีพิรุธนี่ มันตึงหลบเหรอ สายต๋าหลบ หลบป๊อด หลบแป๊ด คนอู้บ่สุด คนอู้ก๊อด ว่า คนอู้บ่ฮอด คนอู้เป๋นไข้ คนอู้ได้ใจ๋ คนอู้เป๋น คนอู้เอ็น คนอู้เป๋นหนาน นี่ คนอู้ไปต๋ามก๋าน คนอู้เป๋น อสม. นี่ อสม. นี่อู้เป๋นก๋านต๋ามบ้านเนาะ คนอู้เป๋นทำนองซอ คนอู้เป๋นศิลปิน คนอู้หิ้นหิ้น คนอู้เกิดวันก๋าน นี่ คนอู้ยานยาน คนอู้เตยอู้จา นานได้ แล้วนานได้ฟังเนาะ คนอู้มีเฮมีฮา คนอู้ตลก คนอู้สงบ คนอู้เป๋นพระเป๋นเณร นี่ อาตมาภาพอู้เนี่ย อู้สงบ เพราะว่าเป๋นพระ เป๋นเณร เป๋นพระ คนอู้เป๋นจะเป๋นนะ คนอู้เป๋นพิธีกร เป๋นดีเจ นี่เปิ้นตึงจ้างอู้จ้างจ๋า อู้เรื่องราวสะปะได้วันค่ำ แต่อู้ไปอู้มาก็เจ็บคอนะศรัทธา เนี่ย อู้มากำเดียวบ่ดายนะ 40 นาทีนี่เจ็บคอละ คนอู้เตียว คนอู้เป๋นจะเป๋นนะ คนอู้เป๋นพิธีกร เป๋นดีเจ คนอู้ตะเหวเซเซ คนอู้เมาขำ เนี่ย คนเมาขำก็คือคนเมาค้าง เป๋นต้น นี่ก็คือประเภทกำพูด กำจ๋า กำอู้ จะอู้หยังก็ต้องกึ๊ดหน้ากึ๊ดหลังดีๆ อย่างตุ๊เจ้าจะอู้เนี่ยก็ต้องพยายามกึ๊ดแล้วกึ๊ดแหม กั๋วอู้ผิดอู้พลาด มันก็บกพร่องนะ อ๋อ ต้านพระครูโสภณปริยัติได้ตั๊กมาบอกว่ามีเสียงอยู่ครับ แต่บ่ค่อยมีคนคอมเมนต์ครับ โอ้โห อันมาออกเตื้อนี้แหมเตื้อเดียวปอละ เตื้อหน้าบ่ออกละ เพราะบ่มีใผตั๊กใผตายรายก๋านเข้ามา บัดนี้หน้าน้อยอกหมองใจ๋แต๊ นั่งไหว้พระสวดมนต์ทำสมาธิ หลับ หลับ มองอี้นะ ถ้าบ่ได้ไปเตสน์มาค่ำยามคืน ก็จะพักผ่อนหลับ ก็เดี๋ยวป๋ายเดือนหน้านี่ก็บ่ได้มาออกรายก๋านเน่อ แม่เอ้ย สุติวงศ์ กราบสาธุเจ้า โอ้ อนุโมทนาสาธุก๋านเน่อ แม่เอ้ย สุติวงศ์ กราบสาธุเจ้า กราบสาธุเจ้า ฟังรายก๋านนี้เสียงภาพชัดเจนก่อหา อยู่แห่งหนตำบลไหน จังหวัดอะไร พิมพ์มาได้เน่อ เช่น ฟังอยู่อำเภอแม่ทา จังหวัดลำพูนน่ะ วันนี้คนแม่ทาถ้าจะหลับกั๋นหมดละ อ่ะ เหลือสองข้อ ศรัทธาเดี๋ยวจะบ่จบ อ่ะ เวลาไล่ตวยหลังมาละ ข้อตี้สามก็คือขันติ ความอดทน นี่ ความอดทน เป๋นธรรมะข้อตี้สามของฆราวาสธรรม ขันติความอดทนนี่เป๋นหนึ่งในโสภณธรรม คือธรรมะอันทำให้งามเหมือนราชทินนามของท่านพระครูโสภณ โสภณปริยัติ โสภณหมายถึงความงาม ปริยัติหมายถึงก๋านเฮียน เรื่องของปริยัติ เรื่องของก๋านศึกษาของตุ๊เจ้า โดยเฉพาะภาษาบาลี เรื่องด้านปริยัติธรรม เป๋นต้น ล่าสุดนี่ก็จังหวัดเจียงใหม่ก็ อู้ละ ตุ๊เจ้าก็ไปสอบบาลี แล้วก็มีคนไปสอบแตน ก็เป๋นเรื่องเป๋นราวกั๋น อันนี้ก็บ่อู้บ่จ๋าไปละเนาะ ผ่านไปเหียเนาะ ขันติความอดทนนี่ก็เป๋นธรรมะอันทำหื้องาม ใผตี้มีความอดทนประดับจิตประดับใจ๋เนี่ย ถือว่าเป๋นเครื่องประดับอันมีค่า นั้นก็คือ เป๋นธรรมะตี้ช่วยหื้อจิตใจ๋ของเฮานั้นงดงาม เป๋นผู้จายก็ทำหื้อสง่า สง่า เปิ้นฮ้องว่าสง่าเหล่างาม ถ้าเป๋นแม่ญิงก็สวยงาม เครื่องประดับต่างๆ ตี้เฮาประดับก๋าย เป๋นสร้อยแหวนเพชรนิลจินดา เสื้อผ้าอาภรณ์ ของมีค่าราคาแปงๆ ก็มันก็บุบหายสลายไปต๋ามกาลเวลา เอาไว้เหี้ยไว้หาย โจ๋รขโมยก็ลัก เปิ้นฮ้องว่า ผก ลักฉกชิงวิ่งราวปล้นจี้ไปได้ แต่ความอดทนขันติถ้ามีประจ๋ำใจ๋ จะทำหื้อจิตใจ๋งดงาม ทำหื้อมีคุณงามความดี มีคุณธรรมงามภายในจิตใจ๋ เป๋นความงามตี้เที่ยงแท้และยั่งยืนมั่นคง ส่งผลหื้อเป๋นคนตี้มีสง่าราศีสวยงาม น่ายกย่อง น่าเคารพนับถือ โบราณว่าอดได้เป๋นคน ทนได้เป๋นพระ ฉลาดลดละเป๋นพระอรหันต์ เจ็บเป๋นเย็นไข้ก็หื้ออดทน เงินทองบ่ปอใจ๊ก็หื้ออดทน อากาศมันฮ้อนละ บ่าเดี่ยวนี้หน้าหนาวหมดโปรละ เปิ้นว่าอากาศมันจะเริ่มฮ้อน 40 องศา 43 องศา ศรัทธาญาติโยมตังหลายก็ต้องอดทน ความอดทนหมายถึงความอดกลั้นไว้ในใจ๋ อนุโมทนาบุญกับโยมอภิชยา ถาพยอม กราบสาธุค่ะท่าน อันนี้เปิ้นก็เป๋นแม่เลี้ยงเจ้าของร้านเฟอร์นิเจอร์ อยู่ตี้สารภีเจียงใหม่เน่อ ปี้น้องศรัทธาเฮา วัดวาอาราม ครูบาอาจ๋ารย์ท่านใดใค่ได้โต๊ะตั่งเตียง เก้าอี้ตู้โชว์ เก้าอี้ไม้สักก็ติดต่อได้ตี้ร้านของโยมอภิชยา ถาพยอม กราบสาธุ ตี้เปิ้นได้ตั๊กจ๋ารายก๋านมา เอามาละเน่อ ปี้น้องเจียงใหม่ ตั๊กเข้ามา แหมสายนึ่ง โยมสุนี กองบุญเน่อ กราบสาธุ สาธุเจ้า โอ้ อนุโมทนายินดีตี้ฟังเน่อ อันนี้มาจากแห่งหนตำบลใด จังหวัดมันหยัง พิมพ์มาแหมกำเน่อ ฮับฟังจากอำเภอหยัง จังหวัดมันหยัง ขออนุโมทนาบุญตี้มาเป๋นก๋ำลังใจ๋หื้อตุ๊เจ้าว่า วันนี้ถ้าบ่มีใผตั๊กเนี่ย เตื้อหน้าจะบ่ออกแล้วเน่อ จะบ่ออกรายก๋านละ โอ้ อนุโมทนาบุญกับโยมก๋องคำ ทองคำ กราบไหว้สา อนุโมทนาเจ้า อนุโมทนาบุญกับโยมเหมือนกั๋นเน่อ ตี้ฮับฟัง ขอหื้อญาติโยมตี้ตั๊กตายรายก๋านเข้ามา หื้ออยู่ดีมีสุข มีโจค มีลาภ สุขภาพแข็งแรง อายุมั่นขวัญยืน โยมอภิชยา ถาพยอม ตั๊กเข้ามาว่าสนใจสั่งได้ค่ะ มีส่วนลดพิเศษเจ้า อันนี้ก็เปิ้นเป๋นเจ้าของร้านเฟอร์นิเจอร์ตี้ราคาถูก หลวงพ่อเจ้าคณะจังหวัด หลวงพ่อจังหวัดละปูนเฮานี่ หลวงพ่อเจ้าคณะจังหวัดละปูนเกยสั่งไปวัดพระธาตุหลายชุดเหมือนกั๋น วัดท่าสบเมยก็ก่ำลังจะหอมสตางค์ไปซื้อตู้ไว้โชว์รางวัล โอ้ อนุโมทนากับโยมก๋องคำ ทองคำ จากเวียงป่าเป้า จังหวัดเจียงฮาย โอ้ มาไก๋แต๊ไก๋ว่าเนาะ เสียงถ้าจะชัดเจนดีเนาะ ฝนตกก็หา อากาศเปลี่ยนแปลงก็ดูแลสุขภาพกั๋นเน่อ ระวังหมอเห็บตวย ช่วงนี้เปิ้นว่าพายุจะเข้า ระวังหลังคาตวย หมั่นไหว้พระไหว้เจ้า แผ่เมตต๋า กั้งก้าฝน กั้งก้าลม หื้อคุณพระฮักษา เตวดาคุ้มครองเน่อ ปี้น้องจากจังหวัดเจียงฮาย โยมสุนี กองบุญ สาธุ ฟังอยู่ 104.50 จากอำเภอสันทราย จังหวัดเจียงใหม่ อนุโมทนาบุญตวยเน่อ ก็เดี๋ยวจะเล่าเจี้ยนิทานหื้อฟังแก้ง่อมแก้เหงาสักเรื่องนึ่ง เอาเรื่องสั้นๆ เนาะ ศรัทธาญาติโยม ละว่าวันซืนนี้หวยออกไปละ หลายคนก็ถูก หลายคนก็ว่าถูกกิ๋น เพราะว่ามือทำรวยหวยทำจน มีเจี้ยเปิ้นเล่าไว้ว่า มีป้อออกคนนึ่ง เปิ้นเฒ่าละ ป้ออุ๊ยแม่ป้าอยู่ตางบ้านฟังรายก๋านก็ นี่เน่อ ถ้าติดอกติดใจ๋ก็เดี๋ยวก็เตรียมกระดาษปากกา เดี๋ยวตุ๊เจ้าจะบอกเบอร์เปื้อจะได้ไปเตสน์ตังเจียงใหม่พ่อง เตสน์ตังละปูนนี่ก็บ่ค่อยลำได้ไปตังเจียงใหม่ แต่วันตี้ 13 นี่จะไปเตสน์ตุ๊จกตี้จังหวัดพะเยาเน่อ ตี้วัดบ้านหล้า อำเภอเชียงคำ จังหวัดพะเยา โยมคำนวณ กำลังแข็ง คำนวณอยู่ลำปางฟังเจ้า สาธุ สาธุ อนุโมทนาสาธุก๋านบุญกิ๋นบุญตานเน่อ ขอบุญก้ำบุญจู หลับได้เงินหมื่น ตื่นก็ขอหื้อได้เงินแสน วันไหนแก๋นแก๋นก็ขอหื้อได้สตางค์นักๆ เน่อ ฮิปันมาก๊าปันรวย มีป้อออกคนเฒ่าคนนึ่งเนี่ย ป่วยเป๋นโรคหัวใจ๋ อาก๋านโคม่า นอนฮักษาตั๋วเก่าอยู่โฮงยา ก่อนเข้าโฮงยาเนี่ย ญาติโยมตังหลายก็ซื้อหวยไว้นึ่งใบว่ะ เอาละไว้ตี้บ้าน ตั๋วเก่านอนโฮงยา อยู่ห้องไอซียู เพราะเป๋นโรคหัวใจ๋ หัวใจ๋ก็จะวายแหลมวายแหล่ ลูกเต้าเหล่าหลานอยู่บ้าน เออ เอาหวยของอี่ป้อไปตรวจรางวัล ปรากฏว่าโจคดีปะโธ่ ถูกหวยรางวัลตี้ 1 6 ล้านบาทว่ะ อันนี้มันบ่ใจ้ว่าอันตุ๊เจ้าเล่นหวยนะ ก็คือในเจี้ยเปิ้นว่าอั้น ลูกเต้าเหล่าหลานไปบอกเปิ้นหมด ตึงบ้านตึงตำบล บ่กล้าบอกป้ออุ๊ย กั๋วป้ออุ๊ยตี้ป่วยเป๋นโรคหัวใจ๋อยู่ในโฮงยา โยมอภิชยา ถาพยอม สาธุเจ้า อนุโมทนาบุญเน่อ ใผกดไลก์กดแชร์มีแต่ร่ำรวย ใผฟังบ่ตั๊กมา ขอหื้อวิดไปวิดมาเน่อ อนุโมทนาสาธุ ก็เลยปรึกษาหารือกั๋น ไปบอกข่าวอี่ป้อถูกหวยรางวัลตี้ 1 เปิ้นก็เป๋นโรคหัวใจ๋อยู่โฮงยา กั๋วเปิ้นจะช็อกต๋าย เออ ฮู้ว่าเปิ้นมีเปื้อนเป๋นเสี่ยว เป๋นตุ๊เจ้า ไปบวชเป๋นตุ๊เจ้าเมินบ่นานนี่ ก็เลยไปอู้หื้อตุ๊ลุงต๋นนี้ฟัง เอาสมมาเต๊อะเน่อ บ่ได้ว่าหื้อตุ๊เจ้าตังหลายนะ ในเจี้ยเปิ้นว่าอั้น ก็ตุ๊ลุงนี่ก็ฮับนิมนต์ไปบอกข่าวในโฮงยาหื้อกับป้อออกตี้ถูกหวยรางวัลตี้ 1 เป๋นโรคหัวใจ๋ว่า โยม โยม ชีวิตของคนเรานี่นะ มันเป๋นอนิจจัง ทุกขัง อนัตตา ทุกสิ่งทุกอย่างเกิดขึ้นตั้งอยู่และดับไป อย่ายึดมั่นถือมั่นเลยนะโยมนะ ชีวิตของคนเรานี่ เกิดขึ้นตั้งอยู่ดับไป เกิดมาก็ต้องแก่เจ็บต๋ายเป๋นธรรมดา เงินทองก็เหมือนกั๋นนะโยม เกิดขึ้นตั้งอยู่ดับไป ป้อออกนี่ก็ตั้งใจ๋ฟัง คนป่วยคนไข้ตั้งใจ๋ฟัง ยกมือไหว้ ก็เลยถามว่า เออ พอหันว่าคนไข้นี่เริ่มเข้าใจ๋ธรรมะ ก็เลยลองถามดู ยิงคำถาม คำถามแรก โยม สมมุติว่าถ้าโยมเนี่ย ถูกหวยรางวัลที่หนึ่ง 6 ล้านบาท โยมจะเอาสตางค์ไปเยียะมันหยัง ป้อออกคนนี้ก็บอกว่า โอ้ ถ้ามันถูกแต๊นะ จะเอาปั๋นลูกคนแรก1 ล้านบาท ตุ๊ลุงนี่ก็ถามแหม แหม5 ล้านบาทเอาไปเยียะหยัง โอ้ ปั๋นลูกคนตี้สองแหมล้านบาท เหลือ4 ล้านบาท โยมเอาไปเยียะใด โอ้ ถ้ามันถูกแต๊นะ ตุ๊ลุงตุ๊เสี่ยว ข้าจะเอาถวายตึง 4 ล้านหื้อตุ๊เสี่ยวหมดก้า ตุ๊เสี่ยวมาเตศน์หื้อข้าฟังในโฮงยาได้เข้าใจ๋ธรรมะ ซึ้งอกซึ้งใจ๋แต๊ๆ นี่ ตุ๊ลุงก็ดีใจ๋นี่ จะได้เงิน4 ล้านบาท แต๊ก่าโยม แต๊ก่า ตึงบ่จุหรอก เต้าอั้นแหละศรัทธาญาติโยมตังหลาย ตุ๊เจ้าต๋นนั้นก็หน้ามืดต๋าลาย หายใจ๋ติดๆ ขัดๆ จักแง็กแง็กแง็ก ก้นลงข้างเตียงตี้โฮงยา มรณภาพคาตี้ ก็คือต๋ายข้างเตียงตี้โฮงยา มวยพลิกล็อก คนป่วยตี้เป๋นโรคหัวใจ๋ ถูกรางวัลตี้หนึ่งบ่ต๋ายสักกำ อันตุ๊เจ้าตี้ไปบอกข่าวเปิ้นน่ะ ไปเตศน์เปิ้นฟังน่ะ หัวใจ๋วาย มรณภาพต๋ายไปเหีย เพราะอะหยัง เพราะว่าเปิ้นก็ป่วยเป๋นโรคหัวใจ๋เหมือนกั๋น แต่ลืมทำใจ๋ นี่แหละญาติโยมตังหลาย เฮาต้องฮู้จักข่มใจ๋ ทำใจ๋ แล้วก็มีขันติความอดทน นะ ฟังดีๆ นะ ม่วนนะ บ่ใจ้ว่าตลกไปเลยนะ ฮ้ายบ่ดีบ่เล่าหื้อฟังเน่อ ดังนั้นศรัทธาญาติโยมไปติดอกติดใจ๋ จะเอาตลกเหลือนี่ก็ได้ แต่บ่กล้าอู้ เพราะว่าครูบาอาจ๋ารย์เปิ้นฟังนัก แล้วก็รายก๋านนี่ก็จะอยู่ในยูทูบ อยู่ในเพจ อยู่ในโลกโซเชียลของเมืองนาน ก็เดี๋ยวคนก็จะว่าตุ๊เจ้า โอ้ ต๋นนี้ไร้สาระ อู้แต่เรื่องตลกโปกฮา เอาละ วกมาเถิงธรรมฆราวาสธรรม ข้อตี้สามจบละ ข้อสุดท้ายจาคะ โยมแซวมาเน่อ โยมอภิชยา ถาพยอม เออ เฮ้ย ตุ๊ลุงหัวใจ๋วายเหียก่อน ตุ๊ลุงในธรรมเน่อ ตุ๊ลุงในเจี้ยเน่อ ตุ๊เจ้าตี้เล่านี่มันจะเป๋นอย่างนั้น มันเป๋นโรคหัวใจ๋สักอย่าง เดี๋ยวป๋ายเดือนนี้จะไปอินเดียละ ไป10 วัน ศรัทธาญาติโยม กรมการศาสนากระทรวงวัฒนธรรมเปิ้นคัดเลือกตุ๊เจ้าจังหวัดละสองต๋น อาตมาก็ส่งผลงานหื้อเปิ้นคัดพิจารณาผ่านจังหวัด กรมการศาสนากระทรวงวัฒนธรรมประกาศรายจื้อละ จะได้ไปวันตี้ 20 เถิง 27 มีนาคมเน่อ ถ้าจะอาลัยหาข้าวนึ่งน้ำพริกต๋าแดง อาลัยหาจอผักกาดบ้านเฮาเนาะ ช่วงนี้ก็ไข่มดส้มระบาดเน่อ ศรัทธาตางบ้านทาเนี่ยนะ ไข่มดส้มระบาดกู้แผงกู้ตี้ เขาฮ้องว่าไข่ระเบิด ตุบตับ ตุบตับ นี่ก็แซวกั๋นเล่นๆ บ่ดาย หื้อมีความเสียสละ จะไปหันแก่ตั๋วเน่อ ศรัทธาญาติโยมอยู่ตวยกั๋น หื้อฮู้จักแบ่งปั๋น เอื้อเฟื้อเผื่อแผ่ มีน้ำจิตน้ำใจ๋ บ่หันแก่ตั๋ว มีจิตอาสาพัฒนาวัดบ้านโฮงเฮียน สาธารณประโยชน์ วัดวาอาราม ก่อสร้างห้างแป๋งบ่าหยัง ก็จ้วยกั๋น เปิ้นก่อสร้างแป๋งโฮงยาก็ไปจ้วยกั๋น บริจาคคนเล็กคนน้อย บางคนนั่นบ่ฮอมปอก็ยังด่าตุ๊เจ้า เดือดตุ๊เจ้า จ่มตุ๊เจ้า อี้ก็เป๋นมีว่าศรัทธาญาติโยม นอกจากบ่ได้บุญยังเป๋นวจีกรรมมโนกรรมไปแหม เฮาบ่ฮอม เฮาบ่สนใจ๋ เฮาบ่ต้องไปด่ากั๋น หื้ออนุโมทนาไว้ในใจ๋ สาธุ อนุโมทนาเน่อ เต้าอี้ก็เป๋นบุญเหมือนกั๋นนะศรัทธา บุญเกิดจากการอนุโมทนาบุญวะ นี่ อย่างวันเนี้ยตุ๊เจ้ามาเตสน์ธรรม ออกรายการธรรมะ ก็เป๋นการหื้อธรรมะย่อมชนะการให้อย่างอื่นทั้งปวง เป๋นบุญอันเกิดจากการแสดงธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ญาติโยมอยู่บ้านฟังเตสน์ฟังธรรม ฮอมกั๋นธรรมโดยการกดแสดงความถูกใจ๋ก็ดี กดแชร์ก็ดี เป๋นการหื้อกำลังใจ๋ในการเผยแผ่ธรรม ก็เป๋นการอนุโมทนาบุญตวยกั๋นลอศรัทธา เพราะว่าเป๋นการ อาตมานี่เป๋นผู้ส่งสาร โยมเป๋นผู้รับสาร อาตมาก็บ่ฮู้ลอว่าเสียงอาตมาออกไปดังชัดบ่ชัด ภาพดีบ่ดี ญาติโยมใผฟังพ่องอยู่ตี้ไหน อาตมาบ่ฮู้ลอ นั่งอยู่หน้าคอมพิวเตอร์คนเดียวอะ เปิดไฟก็แสบต๋าเหีย ไฟส่องหน้าก็หน้าแดงปะลึง เอาผ้าสีฟ้ามาปกไฟ ก็หน้าก็ซ้ำเป๋นสีม่วงแหม ปิดไฟหน้าก็มืดดำไปเนี่ย เนี่ย ก็จะต้องถามข้อมูลฟีดแบ็ก ก็คือการรับสารจากญาติโยม เป๋นข้อมูลฟีดแบ็กมาว่าอยู่แห่งหนตำบลใด ก๋านบรรยายธรรมเสียงดังชัดเจนหรือบ่ชัดเจนนะ เหลือเวลา 5 นาทีจะหมดเวลาละ ศรัทธาญาติโยม เอาละ คงบ่มีใผตั๊กมาละ เพราะเดิ็กละ ศรัทธาญาติโยมก็คงกิ๋นข้าวน้ำจ้ำข้าวแลง ใค่หลับใค่นอน ตุ๊เจ้าก็อ่อนเพลีย ใค่หลับใค่นอนเหมือนกั๋นนะ ศรัทธาญาติโยม งานตุ๊เจ้าจะหนักวันเสาร์วันติ๊ดเน่อ เดี๋ยวนี้ปอยหลวงปอยลามก็หนัก ปอยล้อก็หลาย งานตุ๊เจ้าจะมาค่อนวันติ๊ด วันเสาร์วันติ๊ด ตึงเมื่อวันตึงเมื่อคืน แล้วพอตกวันจั๋นทร์มาเนี่ย ศรัทธาญาติโยมร่างก๋ายบ่ได้พักบ่ได้ผ่อนก็อ่อนล้า แล้วก็เป๋นวันเปิดก๋านทำงานทำก๋าน บ่ว่าเป๋นราชก๋านโฮงเฮียนต้องไปสอนหนังสือ ไปเผยแผ่อบรม แล้วก็ดังนั้นวันจั๋นทร์นี่ใค่เขียมตุ๊เจ้าเตศน์ธรรมพ่องเน่อ ตุ๊เจ้าวัดถาสบเมยก็ใค่อ่อนใจ๋ใค่ลาแล้วนะ เดี๋ยวนี้นะ เพราะว่าคนตั๊กเข้ามาก็มีน้อย คนฟังก็มีน้อย เอาละ ใผตี้รอตังบ้านตังจองเน่อ ศรัทธาญาติโยม จะได้บอกเบอร์โทรตุ๊เจ้า เผื่อมีกิจนิมนต์หยังกา ก๋ายไปก๋ายมา อันนี้ใค่นิมนต์มาเตศน์ธรรมในก๋านในงานต่างๆ ก็เตรียมจดเน่อ จะได้บอกเบอร์โทร จะบอกสามรอบนะ 082 909 1422 อันนี้รอบตี้หนึ่ง ต่อไปจะได้บอกรอบตี้สอง เผื่อเวลากำก่อน ว่าเปิ้นประกาศเขียนบ่ออก 082 909 1422 นี่ อันนี้ก็คือรอบตี้สองละ ต่อไปจะเป๋นรอบตี้สาม บอกรอบตี้สามจบก็จะได้ลารายก๋านแล้วเน่อ รอบตี้สาม เบอร์โทรอาตมาภาพเนาะ บอกนักบ่ดีก็เดี๋ยว ใผโทรเข้ามาละหั้น เบอร์แปลกๆ บ่ลังจะมีโยมโทรมา มาฮับสายตั๊วเนาะ รอบตี้สาม 082 909 1422 เอาละ บอกนักไปเดี๋ยวมิจฉาชีพมันจะโทรมา ช่วงนี้มีก็ธนาคารโทรมาหาตุ๊เจ้า อาตมาก็ตึกบ่เจื้อนะ โทรมาละ มาแหมสายนึ่ง เบอร์แปลกๆ เดี๋ยวบ่ฮับเตื้อ เอาละ สรุปเนื้อหาใจ๋ความตี้ได้บรรยายธรรมมา ฆราวาสธรรม ธรรมะสำหรับผู้ครองเรือน ได้แก่ สัจจะ แปลว่าความจริงใจ๋ สอง ธมะ ความข่มใจ๋ สาม ขันติ ความอดทน สี่ จาคะ ความเสียสละ โอ้ โทรมารัวๆ แต๊ๆ นะ ศรัทธาญาติโยม รายก๋าน เดี๋ยวขออนุญาตฮับสาย บ่ฮู้ว่าจะเป๋นใผโทรมา เพราะว่าออนไลน์อยู่ เอาละ วันนี้ก็ขอลารายก๋านไปก่อนเน่อ เดี๋ยวป๋ายเดือนจะไปอินเดียอยู่ เป๋นเวลา 10 วันตวยกั๋น ศรัทธาญาติโยม ก็ขอคืนเวลารายก๋านหื้อกับต้านอาจ๋ารย์พระครูโสภณปริยัติ ขออนุโมทนาบุญญาติโยมตังหลายตี้สดับฮับฟัง ถ้าผิดพลาดบกพร่องประก๋านใดขอสุมาอภัยต้านผู้ฮู้ไว้ ณ โอกาสนี้ตวยเน่อ ขอเจริญธรรม